ކުރިއަށް މިއޮތް ގާތްގަނޑަކަށް ދެ އަހަރެއްހާ ދުވަސް ވަންދެކަށް މާލޭގެ ހަމަ ކަރަންޓުގެ ނިޒާމް އެއްކޮށް ހަމަ ރަނގަޅުވެގެން ދާނެ ކަމަށް. އެހެންނަމަވެސް، އެއީ ހަމައެކަނި މިހާރު އެ ވިއުގާ ގުޅާލެވޭ އަނެއް އިންޖީނުތައް ހަމައެކަނި ކޭޓަ ކުރެވޭނީ މާލޭގެ ޑިމާންޑަށް ކުރިއަށް މިއޮތް ދެ އަހަރު ދުވަސް ކަމަށް ވާތީވެ، އިތުރު ޕްރޮޖެކްޓެއް ހަމަ ކައިރި މުސްތަގްބަލެއްގަ ފަށަން ޖެހޭނެ ކަމުގަ. އެހެންވީމަ އަޅުގަނޑުމެން މިތަނުގެ ސީނިއާ މެނޭޖްމަންޓާ މި ބައްދަލުކުރީ ހަގީގަތުގަ މިހާރު ރައްޔިތުންގެ ފަރާތުން އެ ޝަކުވާތައް އަންނާތީއާ އެކީގަ. ދެން އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ މިވަގުތަށް އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ލިބިގެން ދިޔަ ކަމެކޭ.